去完拉薩，咁踏上回程嘅歸路啦。咁當然要坐拉薩去蘭州嘅火車啦。其實係去到西寧就叫終點站嘅，但係西寧我上次留咗好似有5日，所以去蘭州啦。上次蘭州玩咗得2日，咁留喺蘭州幾日行下咯，睇下。咁就去咗水車博覽園，其實一般人，但係嗰度嗰啲茶仔、茶居啊，河邊嗰啲黃河邊嘅，呢條黃濘濘嗰條叫黃河。咁中山橋啦，比叫做第二次嚟蘭州啊，上次嚟係8年前。靚咗嘅，8年前冇睇夜景。O.K. 快艇嘅價目表，呢個就羊皮筏嘅價目表啦，分開上游下游，由100蚊到600蚊不等。上次就睇人坐過啦。咁食蘭州拉麵，唔係蘭州牛肉麵，食到我傻咗。心中所索唯獨你，不管天似海深，今生再沒遺憾。即使分開仍念記，傷心得你惻隱，溫馨我這半生。若某天芳花雪月似近，我傾心只等你回來時貼近。俗世間公山雨落無盡芳蔭，如滄海未盡緣分。願晚風心裏吹，吹進你心內，晚燈映化情愛。願亦照傷我心，痴情難自禁，葉暗歌嘆息我孤身。願晚風心裏吹，吹散我的淚，似風箏把你追。願等你一輩子，真情留住你，夢裏歸家那一扇燈。心中所索唯獨你，不管分隔千里，痴心也在原地。今一片段曾屬你，緊緊擁抱不棄，終於再沒逃避。若某天芳花雪月與淚，我等你悲歡孤號願再聚。俗世間風山雨落無盡唏噓，如滄海一生回味。願晚風心裏吹，吹進你心內，晚燈映化情愛。月亦照傷我心，痴情難自禁，夜半鶯歌嘆息我孤身。願晚風心裏吹，吹散我的淚，似風箏把你追。願等你一輩子，真情留住你，夢裏歸家那一扇燈。等你一輩子，真情留住你，夢裏歸家那一扇燈。